তা আগরতলাতে আমার মালঠেপ আগো নেই বা কালচারাল সেন্টার আগো নেই, উহানর কা আমি এপ্লাই আহান করলাং চিফ মিনিস্টার গুরা। ওই হিসাবে উপে কালচারাল সেন্টার আগো হংকরানি, এই যে কেস এহান মোটামুটি অ্যাডভান্স স্টেজে আছে এবং আশা করোরা এ বছর এহানর ভিতরে আমি আগরতলাতে উসাদে উকাং জাগা আহানর বিষ্ণুপ্রিয়া মণিপুরীর কা কালচারাল সেন্টার হংকরানির আমি যোগ্যতা পেইতাং। অন্যগদে আরাক প্রজেক্ট আহান যেহান আমি Socio Cultural Society of Bishnupriya মণিপুরীর তরফেত্ত নিচিগা, উহান ইলতাই রক্ষা কবচ অফ বিষ্ণুপ্রিয়া মণিপুরী। এ রক্ষা কবচ অফ বিষ্ণুপ্রিয়া মণিপুরী এহান ইলতাই তিনহান পার্টে, যেহান নাকি আমি আমার honourable prime minister Narendra মোদীজিরাং আমি এপ্লাই করেছিলাং 7 অক্টোবর 2022-এ। ওকে। আমার এপ্লিকেশন